안녕하세요. 수의학 심층 레뷰 팟캐스트입니다. 오늘은 이상치치와 기침, 임상 현장에서의 통합적 근법에 대해 김 교수님과 박 원장님과 함께 심도 있는 논의를 진행하겠습니다. 이 주제는 임상에서의 채취 변화와 기침의 진단 및 치료 접근법을 이해하는 데 핵심적입니다. 안녕하세요. 김 교수입니다. 오늘 우리가 다룰 이상 채취와 기침은 매우 흔하지만 때로 간과되기 쉬운 임상 증상입니다. 특히 채취에서는 미묘한 변화와 반려동물의 상태에 따라 진단 및 치료 전략이 달라지기 때문에 아주 중요합니다. 안녕하세요. 박 원장입니다. 현장에서 많은 사례를 통해 채취 및 기침 관련 문제를 직접 다루고 있습니다. 오늘 제가 직접 겪은 임상 경험과 함께 실질적인 적용 방법에 대해 논의해보고자 합니다. 그럼 이제 기본 개념과 임상에서의 의의를 함께 살펴보겠습니다. 먼저 채취에 대해 이야기해봅니다. 채취란 휘발성 화학물질에 의해 발생하는 냄새로서 개인의 경험, 문화, 그리고 상황에 따라 다른 인상을 줄 수 있습니다. 예를 들어 당뇨병 케톤산지 환자에서는 일부 사람만이 케톤 냄새를 감지하며 그 냄새를 매니큐어 제거제나 과일 향으로 표현하기도 합니다. 이처럼 채취는 다양한 인자에 의해 달라지므로 임상에서 주의 깊게 접근해야 합니다. 실제 임상에서는 반려동물의 평소 냄새를 가장 잘 아는 보호자가 미세한 변화를 감지하는 경우가 많습니다. 한 연구에 따르면 89%의 보호자가 자신의 강아지 냄새를 다른 개의 냄새와 구별할 수 있다고 하였는데, 이는 채취 변화가 초기 단계에서 감지될 수 있음을 의미합니다. 특히 피부의 틈새, 기관, 얼굴 주름 등 특정 부위를 면밀히 검사하는 것이 중요합니다. 임상 핵심 포인트로 채취 변화는 단순한 위생상의 문제를 넘어 말라세지아, 피부염, 활성 농양, 외이염 등 2차 감염의 가능성을 시사할 수 있습니다. 따라서 병액 청취와 함께 전체 신체 검사를 통해 얼굴 주름이나 하악의 립 폴드 등 자칫 놓치기 쉬운 부위를 사심하게 살펴봐야 합니다. 이와 관련해 채취 문제를 어떻게 단계별로 평가하시나요, 교수님? 첫째, 꼼꼼한 병력 청취가 시작점입니다. 보호자가 채취 변화가 언제, 어떤 사건과 관련되어 발생했는지 자세히 설명하면 정상적인 채취와 구분 가능해집니다. 이후 동물을 머리부터 꼬리까지 가까이에서 직접 향을 맡아 이상 냄새의 유무를 평가합니다. 이 과정에서 미세한 피부 변화, 국소 발적, 그리고 비정상적인 각질 형성을 주의 깊게 살펴야 합니다. 현장에서는 종종 장시간 목욕이나 불충분한 털 관리로 인한 채취 문제가 나타납니다. 예를 들어 오랜 기간 머리 손질이 되지 않은 올드 잉글리시 십동나 생선 기반 사료 섭취로 인한 채취 변화는 비의학적 원인으로 볼 수 있습니다. 이런 경우 보호자 교육과 함께 적절한 미용 및 관리 전략을 적용하게 됩니다. 이제 기침에 대해 이야기해 보겠습니다. 기침은 호흡기를 보호하기 위한 중요한 방어 기제로 깊은 흡입 후 폐쇄된 성문을 통한 강력한 후기가 특징입니다. 기관지 기침과 후두 기침이라는 두 가지 메커니즘이 존재하며 각 기전은 자극 위치와 성질에 따라 구분됩니다. 임상에서는 기침이 하부기도 문제뿐만 아니라 위식도 역류나 호비로와 같은 상부기도 문제에서도 나타날 수 있습니다. 기침의 소리와 형태를 통해 기관지와 호두의 자극을 구분할 수 있으며, 때로는 반려동물이 호프하는 소리로 호두 기침을 보이기도 합니다. 여기서 임상 핵심 포인트는 기침 유발 자극이 주로 후두, 기관 또는 기관지에 국한되어 있다는 점입니다. 따라서 미세한 부위 자극을 놓치지 않고 검진하는 것이 중요하며, 진단을 위해 병맥 청취, 총진, 그리고 흉부 X선이나 기도 세척 등 추가 검사가 필요할 수 있습니다. 교수님, 기침에 대한 치료적 접근은 어떤 방식으로 진행되나요? 치료적 접근은 원인 질환을 확인하고 맞춤형 치료 계획을 수립하는 데서 시작합니다. 예를 들어 기관지염이나 후두 자극에 의한 기침은 흡입 코르티코스테로이드나 기관지, 확장지를 사용해 증상을 완화시킬 수 있습니다. 약물 용량은 반려동물의 종, 체중, 건강 상태에 따라 달라지며 일반적으로 0.5mg/kg 정도를 기준으로 투여할 수 있으나 개별 조정이 필요합니다. 현장에서 중요한 것은 치료 계획 수립 시 보호자와의 효과적인 소통입니다. 치료 목표, 예상 효과, 그리고 부작용에 대해 명확히 설명함으로써 보호자의 신뢰를 얻고 치료 성공률을 높일 수 있습니다. 정확히 말씀해 주셨습니다. 진단과 치료 모두에서 임상 핵심 포인트는 체계적인 접근, 전신평가, 그리고 지속적인 보호자와의 소통입니다. 이를 통해 초기 증상을 빠르게 인지하고
적절한 조치를 취할 수 있습니다. 혹시 이와 관련해 재미있는 사례나 유머러스한 에피소드가 있으실까요? 한 번은 반려동물이 과도하게 관리되지 않아 진료실에 들어왔을 때 모두가 놀라 눈을 크게 뜨게 된 적이 있었습니다. 또 한 번은 반려동물이 너무 큰 기침을 해서 스스로 놀라 보호자와 저 모두 웃음을 터뜨린 적이 기억에 남습니다. 이런 경험들도 결국 임상에서 중요한 교훈을 주는 계기가 되죠. 하하, 정말 공감 가는 사례입니다. 이러한 경험들은 우리에게 체계적인 평가와 때로는 유머 감각이 필요하다는 점을 일깨워줍니다. 마지막으로 최신 연구 동향과 향후 발전 방향에 따르면 체취와 기침 모두에 대해 정밀한 평가법과 치료법이 개발되고 있으며 이는 임상 결과 개선에 큰 도움이 될 것으로 기대됩니다. 전반적으로 채취와 기침에 대한 체계적인 접근법과 직내 중심의 논의가 매우 인상적입니다. 이제 다음 단계로 넘어가 보겠습니다. 오늘은 이상 채취와 기침에 대해 심층적으로 논의하며 임상에서의 평가와 치료 전략을 다양한 각도에서 다뤄보았습니다. 마지막으로 오늘 내용을 요약해 주시겠어요? 오늘 논의한 핵심 내용은 체취 변화의 다양한 원인, 그로 인한 2차 감염 가능성, 그리고 철저한 병력 청취와 전신검사의 중요성입니다. 또한 기침의 경우 기관지와 호두 자극에 따른 기전 차이를 이해하고 맞춤형 치료 전략의 필요성을 강조했습니다. 현장에서 바로 적용할 수 있는 핵심 요점은 첫째, 보호자와의 철저한 병력 청취 둘째, 세밀한 신체 및 곡소 부위 평가 셋째, 체계적인 치료 계획과 보호자 소통입니다. 이러한 접근을 통해 임상 결과를 크게 개선할 수 있을 것입니다. 김 교수님, 박 원장님, 오늘 귀중한 시간 내주셔서 감사합니다. 청취자 여러분도 많은 도움과 통찰을 얻으셨길 바랍니다. 다음 시간에는 또 다른 주제로 찾아뵙겠습니다. 감사합니다.